আসসালামু আলাইকুম। আমরা সিলেট to London page থাকি মাতরাম, উইথ লাইভ, আমরা 1.5 লাখ হাজার মানুষ ভিউজ আছইন। আপনে কিছু কইলাউক্কা, আপনে তো দিছলা ইংলিশর মাঝে কইলিছো, কিছু বাংলার মাঝে কইলাউক্কা আমরার ভিউয়ার্সরে, যেন আপনে কিতা আপনে করতে পারো এমপি মধ্যে, আপনে কিলা আপনে কমিউনিটির সাপোর্ট করতে পারো। So gun crime, knife crime আর গান ক্রাইম খুব সিরিয়াস ইস্যু আমরার সিটির লাগি। আর নাইফ ক্রাইম অনেক দিন থাকি খালি বাড়তে আছে। আর আমরার কম বয়সী ছেলেমেয়েরা যারা, তারা ভালনারেবল বেশি, ছেলেরা বেশি ভালনারেবল, কারণ ছেলেরা বারা যায় অনেক সময়। আর সাইদ আর তার ফ্রেন্ডস, তারা মানে ভিকটিম, যারা তারারে অ্যাটাক করছে, এটা মানে এটা একটা সেন্সলেস মার্ডার, এটা অওয়ার কথা আছিল না। সো এটার উপরে আমি মনে করি আমরার গভর্নমেন্টে knife crime, tackling knife crime যে এজেন্ডা, এটা তারা আরও প্রায়োরিটি দেওয়ার দরকার। আমি জানি আমরার লন্ডন মেয়রে সামনে দি অ্যানাউন্স করবা knife crime reduction strategy. আমরার সাদিক খান তো 1 বছর অইছে মেয়র অওয়ার পরে। আমরা পয়লা থাকি কইয়া রাখছি যে knife crime tackle করার খুব জরুরি। সো এখন election, general election আইছে, ওটার লাগি এটা ডিলে অইব। বাট আমি গতকালকে তার অ্যাডভাইজারর লগে মাতিছি এটার উপরে, এই ইস্যুর উপরে। তখন আমি আশা করি যে আমরার এই যে ফ্যামিলি, যারা তারা যে অ্যাকশন নিছইন, এটা খুব ইন্সপিরেশনাল, কারণ তারার ছেলে, কম বয়সী ছেলে, খুব ট্যালেন্টেড, এখন তার মানে তার ফিউচার বালা থাকতো আছিল। এই ট্র্যাজেডি অওয়ার পর থাকিও তারা আমরার সাথে আজকে আইয়া অত কম সময় পরে তারা পাবলিকলি অ্যাকশন নিরা যে knife crime stop করার লাগি, যেভাবে অন্য ফ্যামিলি এরকম সাফারিং অয় না। সো আমি জানি আমরার মেয়র অফ লন্ডনে তারার ইনভলভমেন্ট চাইবা সামনে দি। আর অনেক আর যারা ফ্যামিলি আছে, ভিকটিম অকলর ফ্যামিলি, তারারেও ইনভলভ করার জরুরি, কারণ তারার লস যেটা, এটা মানষে বুঝার জরুরি যে কম বয়সী ছেলেরা, পার্টিকুলারলি ছেলেরা যে ইতা মানে ক্রিমিনাল অ্যাক্টিভিটিতে ইনভলভড অর, ওই হারে ইনোসেন্ট মানুষরে মারে, এটা স্টপ করার দরকার। আর পুলিশ যে আমরা অনেক দিন থাকি আমরা গভর্নমেন্টরে অনুরোধ করলাম যে পুলিশ ফান্ডিং কমানি, যেটা কমাইছে তারা, এটা খুব ডেঞ্জারাস। কারণ আমরার যে প্রেশার এই এলাকাত, ন্যাশনাল গভর্নমেন্টে খালি পুলিশ অফিসার অকলর চাকরি কমায়, neighbourhood support officer একটা, মানে ইয়ার in year out তারা ফান্ডিং কমায়। এটা করলে তো আরো রিস্ক বাড়বো। কম বয়সী তারা আর প্রোটেক্ট অবশ্যই তো, তো অবশ্যই তো আরো ক্রাইম তো বাড়ছে না, পুলিশ কমানি ক্রাইম তো বাড়ছে। So ধন্যবাদ, রোশনারা এমপি, আর wish you all the best for your campaign, and we're a social media page, and we're very grateful আপনি যে আইছো আজকে। অবশ্যই তো ইলেকশন আইব, বেশি দিন নাই, আমরা তো 8 তারিখ, 8 তারিখ জেনারেল ইলেকশন, আর একটা general election. I'm completely So all the best for that, and please stay with the family to support them, inshallah. Thank you so much. Thank you so much. Thank you.